기침의 관리 포인트는 편하게 기침을 잘 하도록 도와주기입니다. 물을 자주 마시면 가래가 묽어져 아이가 가래를 뱉기 편해집니다. 가습을 충분히 하면 목 점막의 까끌한 불편감이 줄어듭니다. 꿀물을 목을 적시듯 마시면 염증이 심한 목 점막이 부드럽게 진정이 됩니다. 기침을 할 때 등을 두드리면 가래가 잘 떨어져 기침이 수월해집니다. 등 전체가 아니라 목 뒤쪽과 등 위쪽을 두드려주세요. 아이의 잠자리에서 머리와 상체 부분을 살짝 올려주면 기침이 줄어 잠이 들기 편해집니다. 자세한 내용은 모던 한의사 유튜브와 홈페이지 저의 책에서 보실 수 있습니다.